హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి పులుసాగుతూ వీడియోస్ చూడొచ్చు. సో సబ్స్క్రైబ్ మాత్రం తప్పకుండా చేసుకోండి, నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూస్తారు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. మీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ మొత్తం చిన్న చిన్న సైజ్ ఫొటోస్ ఉంటాయి. చాలా ఎక్కువ ఫొటోస్ అవసరం పడతాయి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. సో చాలా ఫొటోస్ ఉంటాయి. డబల్ డబల్ యాడ్ చేసుకోండి, పర్లేదు. ప్లస్ ఐకాన్ మీడియా. సో మీకు నచ్చిన ఏ ఫొటోస్ అయినా కావచ్చు. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ వరకు వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ వరకు వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా, యాడ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ వరకు వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ వరకు వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ వరకు వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో చూసారు కదా, మొత్తం చిన్న సైజ్ ఫొటోస్. ఇక్కడ 2 ఫొటోస్ మాత్రమే పెద్ద సైజులో ఉన్నాయి. మొత్తానికి చిన్న సైజ్ ఫొటోస్, చాలా ఎక్కువ ఫొటోస్ అవసరం పడతాయి. సో మొత్తం యాడ్ చేసుకోండి. యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ మధ్యలో 2 ఫొటోస్ ఉంటాయిగా, ఈ ఫొటోస్ని యాడ్ చేసుకోండి. సో 12 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత 13 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్ చేసుకోండి. సో 2 ఫొటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటో, ఒక్కటే ఎఫెక్ట్ లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా ఇప్పుడు యాడ్ చేసుకున్న ఫొటోస్ని వదిలేసి మొత్తం ఫొటోస్ని ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా ఇలాగే మొత్తానికి సేమ్ ప్రాసెస్, ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి ప్రతి ఫోటోకి. సేమ్ ప్రాసెస్. సో ఇలా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా 1 బై 1 చివరి వరకు ఒక్కటే ఎఫెక్ట్ ఉంటుంది ఫ్రెండ్స్. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. చాలా ఎక్కువ ఫొటోస్ ఉంటాయి. మెల్లగా ఈజీగా చేసుకోండి. సో కన్ఫ్యూజ్ అవ్వకుండా. సో లాస్ట్ వరకు ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో చాలా ఫొటోస్ ఉంటాయి, నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే చూసుకుంటూ కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంప్లీట్ అయ్యే వరకు సేమ్ ఇలాగే ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. సో మొత్తానికి కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్. సో ప్రతి ఫోటోకి ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ ఇక్కడ 22 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో ఇప్పుడు దీనికి ఒక ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ పైన గ్రూప్స్ ఉన్నాయి కదా, 2 గ్రూప్స్ కాపీ చేసుకోండి. సెలెక్ట్ చేసి 2 గ్రూప్స్ కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఇక్కడ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్ 2 లేయర్స్. సో 2 లేయర్స్ పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో మళ్ళీ దీనికి సేమ్ 2 లేయర్స్ మళ్ళీ పేస్ట్. సో ఇప్పుడు కంప్లీట్ అయ్యే వరకు సేమ్ ఉంటుంది. సో ఇక్కడ నుంచి మళ్ళీ 2 లేయర్స్, అది ఎక్కడ ఎండ్ అవుతుందో అక్కడ నుంచి మళ్ళీ పేస్ట్ వేసుకోవాలి. సో ఇక్కడ నుంచి మళ్ళీ 2 లేయర్స్. సో కంప్లీట్ అయ్యే వరకు సేమ్ ఉంటుంది. సో ఇక్కడ
70 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర పేస్ట్ లేయర్స్. సో లాస్ట్ ఇక్కడ దీన్ని ఈ లేయర్ మీద టచ్ చేసుకోండి. ఇక్కడ లాస్ట్‌లో ఈ ఐకాన్ కనిపిస్తుందిగా, దీనికి టచ్ చేసి ఇక్కడ దీన్ని ఇట్లా లాగేసేయండి. సింపుల్‌గా లాస్ట్ వరకు వచ్చేస్తుంది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.